여러분 안녕하십니까? 신기한 한자 공부. 오늘은 재주술을 보겠습니다. 꾀술 또는 술수술이라고 합니다. 먼저 재주술이 들어있는 말들을 살펴보겠습니다. 권모술수. 목적 달성을 위해서 수단과 방법을 가리지 않는 술책이죠. 연막전술. 적이 볼수 없도록 연막을 치는 전술입니다. 그러니까 교묘하고 능청스러운 수단으로 상대방에게 문제의 핵심을 숨겨서 갈피를 못 잡게 하는 것이죠. 그리고 인해전술. 한국 동란 때, 즉, 6.25 전쟁에서 중국 공산군이 썼던 전법입니다. 사람의 숫자로 밀어붙이는 전술이죠. 그리고 심술거복. 심술거복은 복을 내쫓는다. 즉, 마음을 잘못 써서 복을 받지 못하는 것입니다. 이때 심술이란 말은 남이 잘못되는 것을 좋아하는 마음보죠. 나쁜 겁니다. 그리고 두 글자로 이루어진 재주술도 있습니다. 먼저, 예술. 아름다움을 표현하려는 인간의 활동이죠. 그리고 기술, 만들고 짓는 재주입니다. 그리고 수술과 시술, 차이점은 먼저 수술은 피부나 몸의 일부를 자르고 도려내는 것이죠. 즉, 절개를 하고 진행하는 경우에 수술이라고 합니다. 시술은 대개 절개를 하지 않고 기구를 이용하는 것이죠. 그리고 마술, 빠른 손놀림이나 속임수를 쓰는 신기한 구경거리입니다. 그리고 의술, 병이나 상처를 고치는 기술이죠. 무술, 무기 쓰기, 주먹질, 발길질, 말달리기 이런 기술을 무술이라고 합니다. 묘술, 교묘한 깨나 기묘한 술법이죠. 그리고 요술, 초자연 능력으로 괴이한 일을 하는 술법입니다. 학술, 학문의 방법이나 이론이죠. 주술, 불행, 재해를 막는 주문을 외우거나 술법을 부리는 일을 주술이라고 합니다. 화술, 말을 잘하는 능력이죠. 그리고 총검술, 칼을 꽂은 소총을 이용하여 적과 싸우는 기술입니다. 군에 갔다 오신 분들은 다 이해가 될 것입니다. 그리고 성형술, 신체의 부분을 외과적으로 교정하는 수술이죠. 비행술, 항공기를 조종하여 비행하는 기술을 말합니다. 멋있죠? 점성술, 별빛, 별위치, 별 운행을 보고 개인과 국가의 기륭을 점치는 점술입니다. 독심술, 상대의 몸가짐, 얼굴 표정, 얼굴 근육을 보고 다른 사람의 속마음을 알아내는 기술입니다. 그리고 둔갑술, 마음대로 자기 몸을 감추거나 다른 것으로 변하게 하는 술법입니다. 그러면 용인술도 보겠습니다. 용인술은 두 가지가 있습니다. 쓸용자, 사람인자, 재주술자. 용인술. 사람을 부려 쓰는 방법이나 기술이죠. 그런데 용인술에 얼굴용자와 알인자 재주술을 쓰면 다른 사람의 말이나 행동을 너그럽게 받아들여서 인정하는 기술이나 재주죠. 그래서 용인한다. 이 말은 너그러운 마음으로 참고 용서하는 것입니다. 그러면 아자시술도 보겠습니다. 아자시술은 작은 나방의 새끼벌레는 어미가 하는 대로 흙을 물어다가 큰 개미뚝을 이룬다고 되어 있습니다. 즉, 이 말은 학자가 꾸준히 학문을 닦아서 큰 돌을 성취할 때 아자시술이라고 되어 있습니다. 참고하시면 좋겠습니다. 그러면 재주술을 보겠습니다. 위에 한자에서 양쪽에 갈행자, 단일행자가 부수가 됩니다. 총 11행입니다. 위에 한자는 재주술, 갈행자와 그리고 차조출, 출자가 두 개로 이루어진 한자입니다. 이때 차조란 말은 노란 좁쌀이죠. 찰기 있는 노란 좁쌀을 차조라고 합니다. 그러면 위에 한자를 하나씩 보겠습니다. 갈행자에 선인 두 사람이죠. 저는 센 사람으로 보고 약자 센유로 봅니다. 센유로 강조해도 됩니다. 그리고 이정 센이정을 갈행자니까 그대로 행으로 봅니다. 그리고 차조출. 차조출자는 여기에 나무목자 형태가 보입니다. 그렇지만 나무목자는 아닙니다. 하나씩 보겠습니다. 열십자. 저는 10으로도 보고, 그리고 영어, TEN, 10으로도 봅니다. 그리고 선나는 누로도 봅니다. 그리고 점. 그러니까 십루점, 텐루점이 되겠죠. 그래서 이것을 저는 기억을 위해서 앞글자 태, 그리고 마지막 미음, 템으로 앞으로 기억하시면 되겠습니다. 이 한자는
어문의 한자 3500자 중에서 많지 않습니다. 그러니까 그대로 템으로 기억하시면 됩니다. 행템이 되겠죠. 이때 행템을 행운의 아이템으로 생각하면 기억이 높아질 것입니다. 이때 아이템이란 말은 항목이죠. 예를 들어서 사업 아이템, 행사 아이템 이런 식으로 쓰고 있습니다. 그러면 발음하시기 전에 행템으로 둘러싸인 작은 로봇을 보면서 행템 제주, 제주 행템 발음해 보겠습니다. 행템, 행템, 행운의 아이템 제주술, 행템, 행템 제주술, 행운의 아이템 제주술 써보겠습니다. 행. 그리고 십, 누, 점, 템, 행템 제주술. 감사합니다. 좋아요, 구독 부탁드리겠습니다. 복 많이 받으세요.